ఈరోజు ఏం చెప్పాలనుకుంటున్నాను అంటే అండి, గత కొన్ని రోజులు కూడా కాదండి, కొన్ని నెలలు కానీ దగ్గు నుంచి, అలాగే రన్నీ నోస్ అంటే ముక్కు నుంచి నీరు కారడం అని, ఎప్పుడైతే చలి వాతావరణం తగిలితే తుమ్ములు రావడం అనేది, వీటి నుంచి బాధపడి ఉండేవండి. అయితే దీని నివారణ కోసం నేను ఎన్నో హాస్పిటల్ తిరిగాను, అలాగే ఎంతోమంది స్పెషలిస్ట్ని కూడా కన్సల్ట్ చేశాను. అలాగే అయితే ఇంగ్లీష్ మెడిసిన్ వాడుతున్నాను, కానీ ఎప్పుడైతే అది యూజ్ చేస్తున్నామో దాని యొక్క ప్రభావం అనేది అది వాడుతున్నాను సేపు ఏమీ లేదండి అసలు. అయితే ఎప్పుడైతే కానీ ఇది ఆపేసాను అంటే, ఎందుకంటే నా బాడీకి ఇది ఎంత పడ్డది అని ఒకసారి పరీక్షించుకోవడానికి ఆపేసినాక, అయితే ఇంగ్లీష్ మెడిసిన్ ఒక 2 months వాడాను. 2 months వాడిన తర్వాత నా బాడీకి ఇది ఎంత పడ్డది, అసలు ఇది కంట్రోల్ అయిందా లేదా అని తెలుసుకోవడానికి 10 days ఆపేసాను. 10 days ఆపినాక ఇది మళ్ళీ స్టార్ట్ అయిందండి. అయితే ఇదంతా కాదని చెప్పి హోమియోకి అప్రోచ్ హోమియో మెడిసిన్ యూజ్ చేస్తే ఎలాగుంటుందని చెప్పి మాకు దగ్గరలో ఉన్న సిద్ధి వినాయక హోమియో మెడికల్స్ రామచంద్రపురం, అలాగే డాక్టర్ లోకనాథ్ గారిని కలవడం అనేది జరిగింది. ఇది ఎప్పుడైతే ఒక నెల అయినాక ఎలాగున్నదంటే, మ్యాక్సిమం దాదాపుగా 50 నుంచి 60% అనేది తగ్గిపోయింది. అలాగే ఈ థ్రోట్ ఇన్ఫెక్షన్ కానీ, అంటే గొంతు ఇన్ఫెక్షన్ కానీ చాలా మట్టుకు తగ్గిపోయింది. అలాగే కొద్ది రోజుల్లోనే నేను తిరిగి మామూలుగా ఉంటానని నేను నమ్ముతున్నాను. థ్యాంక్ యూ సార్. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. దిస్ ఈజ్ డాక్టర్ లోకనాథ్, BHMS CCMP. చాలా లాంగ్ గ్యాప్ తర్వాత మళ్ళీ రావడం జరిగింది. యూట్యూబ్ వీడియో క్రియేట్ చేయడం జరుగుతుంది. ఎందుకంటే MD ప్రిపరేషన్ కోసం చాలా లాంగ్ గ్యాప్ ఇచ్చాను నేను. అండ్ ఈసారి నుంచి ప్రతి ఆదివారం కూడా మీకు లేటెస్ట్ వీడియోస్ కానీ అండ్ రీసెంట్ కంప్లైంట్స్ సంబంధించి వీడియోస్ కానీ అప్లోడ్ చేస్తూ ఉంటాను, మీరు చూడొచ్చు. అండ్ మీ బంధుమిత్రులకి ఎవరికైనా అవసరం ఉంటుంది, ఈ వీడియో వల్ల ఏమైనా ఉపయోగం కలుగుతుందని వాళ్ళు షేర్ చేయొచ్చు. ఈరోజు మనం మాట్లాడుకునే టాపిక్ వచ్చేసి జలుబు దగ్గు గురించి, అంటే కామన్ కోల్డ్ అండ్ కఫ్ అనమాట. ఓకే, అసలు మామూలుగా కామన్గా కొంతమందికి చల్లటి ప్రదేశంలో ఉండడం వల్ల కానీ, సడన్గా క్లైమేట్లో చేంజ్ వచ్చి సడన్గా వర్షం పడడం, అంటే చల్లగా అయిపోవడం, వేడిగా ఉండే వాతావరణం సడన్గా మారిపోవడం, ఇలా జరిగినప్పుడు సడన్గా కఫ్ అండ్ కోల్డ్ వస్తుంది, అంటే జలుబు వస్తుంది మ్యాక్సిమం. అండ్ ఏదైనా స్వీట్స్ ఏం తిన్నా సడన్గా దగ్గు రావడం, ఇలాంటిది గొంతులు ఇలా పట్టేసినట్టు ఉండడం, ఊపిరి తీసుకోవడానికి ఇబ్బంది అవ్వడం, ఇలాంటి ప్రాబ్లమ్స్ అన్నీ రీసెంట్గా ఫేస్ చేస్తున్నారు చాలామంది పేషెంట్స్. కాబట్టి వీటికి సంబంధించి ఈరోజు మనం హోమియోపతి మందులు ఏంటి, హోమియోపతి మందుల ద్వారా ఎలా ఈ సమస్యలని నివారించుకోవచ్చు అనేది మనం ఈ వీడియోలో తెలుసుకుందాం. పూర్తిగా చూడండి ఫ్రెండ్స్. అండ్ ఎవరికన్నా ఈ వీడియో వల్ల ఉపయోగం కలుగుతుందని అనిపిస్తే మీకు మీ బంధుమిత్రుల్లో ఖచ్చితంగా షేర్ చేయండి. అండ్ నా ఛానల్ని ఒకవేళ సబ్స్క్రైబ్ చేసుకునే పక్షంలో ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. మరిన్ని అప్డేట్స్ ఎవ్రీ వీక్ మీకు అందుతాయి. అండ్ ఇప్పుడు ప్రజెంట్ సిచ్యువేషన్ ప్రకారం ఈ జలుబు దగ్గు అనే ఏవైతే ఉన్నాయో కామన్గా, అండ్ కొంతమందికి ఏంటంటే అండర్గ్రౌండ్ కాజెస్, అంటే కోల్డ్ క్లైమేట్ ఏరియాలో ఉంటారు కదా, అంటే చెరువు దగ్గరగా ఉండడం కానీ, లేదంటే చల్లటి ప్రదేశంలో ఎత్తైన ప్రాంతంలో ఉండడం వల్ల కానీ, అక్కడ ఉండే ఆ క్లైమేటికల్ కండిషన్స్ వల్ల వాళ్ళకి వచ్చిన జలుబు దగ్గు ఇలాంటివి అనేది తగ్గవు అన్నమాట. దానికి ఏంటంటే మెయిన్ థింగ్, ఆ యొక్క ప్రదేశం నుంచి వేరే చోటకి ఖచ్చితంగా మారాల్సి ఉంటుంది. అలా మారినప్పుడే అంటే మెయింటైనింగ్ కాజ్ అని ఉంటుంది అనమాట. అంటే ఏదైతే ఆ వ్యాధిని పట్టి ఉంచుతుందో ఆ యొక్క థింగ్ని ఖచ్చితంగా మనం మార్చాల్సి ఉంటుంది. అది మార్చినంతసేపు మీరు ఎన్ని మందులు వాడినా, ఇంగ్లీష్ మందులు, స్టెరాయిడ్లు అండ్ ఇన్హేలర్స్ ఉంటాయి కదా, స్టెరాయిడ్స్, అవి కానీ ఎన్ని వాడినా సరే మీ యొక్క ప్రాబ్లం అనేది నివారణ అయితే అవ్వదు. చిన్నపిల్లల్లో చాలా ఎక్కువగా చూస్తుంటాం ఇది. అండ్ దాంతోపాటు మనకు హోమియోపతి మందులు ఏమి వాడుకోవచ్చు అని ఈరోజు మనం తెలుసుకుందాం. మొదటిగా జలుబుకు సంబంధించి విపరీతంగా ఇలా దారలా కారిపోవడం, ఇలాగా అండ్ వాటరీగా, అంటే ఇది ఒక లైన్లా ఇలా కారిపోతూ ఉంటుంది కొంతమంది చిన్నపిల్లలకి. అలాంటి వాళ్ళకి ఎలియం సెపా అనే మందు చాలా బాగా పనిచేస్తుంది అనమాట. ఓకే ఫ్రెండ్స్. అండ్ నెక్స్ట్ వచ్చేసి ఎవరికైతే చల్లటి ప్రాంతంలో బాగా ఇబ్బందిగా ఉంటుందో, అంటే చల్లదనం తగలడం వల్ల కానీ, చలి వల్ల కానీ విపరీతంగా ఇబ్బందులు పడుతున్నారు, ఎవరైతే చలి తగలడం వల్ల వెంటనే కోల్డ్ రావడం ఇలాంటివన్నీ జరుగుతున్నాయి, వాళ్ళకి వచ్చేసి రూమెక్స్ అనే మెడిసిన్ చాలా బాగా పనిచేస్తుంది. అండ్ ఎవరికైతే సడన్గా చేంజ్ ఇన్ క్లైమేట్, అంటే క్లైమేట్లో ఒక్కసారిగా మార్పు రావడం వల్ల ఎవరికైతే వెంటనే ఇబ్బంది కలిగి జలుబు దగ్గు ఇలాంటివి వస్తున్నాయో అలాంటి వాళ్ళకి డల్కమారా అనేది చాలా మంచి మెడిసిన్ ఫ్రెండ్స్. ఓకే,
అండ్ నెక్స్ట్ వచ్చేసి ఎవరైతే ఈ వర్షాకాలంలో ఎక్కువ తడుస్తూ ఉంటారో, ఈ తడవడం వల్ల ఈ దగ్గని రొంపని వస్తూ ఉంటాయి కామన్గా. ఇలాంటి కండిషన్స్లో రక్స్ట్రాక్సీ కోడ్ అని అంటారు, రక్స్ట్రాక్స్ అంటారు మెడిసిన్, రూస్ట్రాక్స్ అని కూడా అంటారు. ఈ మెడిసిన్ వచ్చేసి చాలా బాగా పనిచేస్తుంది ఈ కండిషన్లో. అండ్ ఓకే ఫ్రెండ్స్, అండ్ ఎవరికైతే ఎక్కువగా ఎక్కువ చల్లనీళ్ళు తాగేయాలి, గొంతు అత్తమాటలు ఆరిపోవడం, ఎక్కువగా నీళ్ళు తాగడం, అండ్ వీటి వల్లనే ఉపశమనం, అంటే చల్లటి నీళ్ళు తాగితేనే ఉపశమనం కలగడం, ఇలాంటి టైపు ఉన్న వాళ్ళకి, ఎవరికైతే ఈ కూల్ డ్రింక్స్ కానీ ఐస్ క్రీమ్స్ కానీ ఇలాంటివి తినడం వల్ల ఈ కోల్డ్ కఫ్ ఇలాంటివి రావడం జరిగితే కనుక బ్రయోనియా అనేది చాలా మంచి మెడిసిన్ అనమాట. బ్రయోనియా ఆల్బా అంటారు. బ్రయోనియా చాలా మంచి మెడిసిన్, ఇలాంటి కండిషన్లో మంచి రిజల్ట్ ఇస్తుంది. అండ్ నెక్స్ట్ వచ్చేసి స్పాంజియా టోస్టా అనే మెడిసిన్ వచ్చేసి గొంతులో ఇక్కడ బాగా పట్టేసినట్టు ఉండడం, ఎక్కువగా స్వీట్స్ తినడం కానీ ఇలాంటి వాటి వల్ల ఎటువంటి ఇబ్బంది వచ్చినా సరే స్పాంజియా టోస్టా అనేది చాలా మంచి మెడిసిన్ ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, అలాగే మన హోమియోపతిలో ప్రతి ఒక్క మెడిసిన్ చాలా వాటికి పనిచేస్తుంది. దాని యొక్క బ్యాక్గ్రౌండ్ కాజ్, అంటే పర్టికులర్గా ఏదైతే అక్కడ కాజ్ ఉందో దాన్ని రిలేటెడ్గా మనం మెడిసిన్ వాడుకున్నట్టయితే మాత్రం చాలా ఎక్సలెంట్ రిజల్ట్స్ అనేవి చూడడం జరుగుతుంది. అలాగే ఆర్సెనికం ఆల్బమ్ అనేది ఎవరికైతే మా ఓపెన్ ఎయిర్ ఎమల్రేషన్, అంటే లైక్ బయట చల్లగాలి తగలడం వల్ల కాస్త హాయిగా ఉండి వాళ్ళ యొక్క కంప్లైంట్స్ అనేవి రిలీవ్ అవుతున్నాయి అనుకోండి, అలాంటి కండిషన్లో ఆర్సెనికం ఆల్బమ్ అనేది చాలా మంచి మెడిసిన్ ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఇంకా ఇలా చెప్పుకుంటూ పోతే ఇంకా మెడిసిన్స్ ఉంటాయి. చాలా వరకు మోస్ట్ కామన్గా వాడే డ్రగ్స్ అండ్ మెడిసిన్స్ అయితే ఇవి. అండ్ మీకు ఎటువంటి సందేహం ఉన్నా ఈ రిలేటెడ్గా కింద నా కాంటాక్ట్ నెంబర్ ఉంటుంది, నాకు కాంటాక్ట్ చేయొచ్చు. త్రూ పోస్టల్ మెడిసిన్స్ పంపించే ఫెసిలిటీ కూడా ఉంది మనకి. కాబట్టి మీకు ఏమన్నా కంప్లైంట్స్ ఉంటే ఫోన్ చేయండి, కాంటాక్ట్ చేయండి, ప్రాపర్ ట్రీట్మెంట్ తీసుకోండి ఫ్రెండ్స్. అండ్ ఎక్సలెంట్ రిజల్ట్స్ అయితే మాత్రం ఇవ్వడం కన్ఫర్మ్. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్.